뽀뽀 장난감 망가뜨린 거 아니야? 왜 안 나와? 얘가 성격이 급격해졌어. 뽀뽀야, 그렇게 하는 거 아니야. 아니 무슨. 아이고. 강보도 왜 이렇게 귀여워. 애기 빨리 가지고 놀아. 그루밍 하잖아 애기. 그렇지. 뽀뽀야. 아이고 애기 간다. 뽀뽀 비켜. 이제 탄이 좀 놀게. 자 뽀뽀 저리 가봐. 애기 놀게. 저리 가봐 잠깐. 귀여워. 아이고 애기. 애기 기들게 했어. 왜 그래? 애기야. 네가 짱이야? 아무것도 아니게. 아이고. 애기, 너 일로 와. 애기 일로 와. 야. 너 왜 형한테 점프해서 그렇게 뭐하는 짓이야? 너 일로 와, 안 되겠어. 일로 와. 형을 안아줘야 돼. 아이고 싫어. 진짜. 야, 혹시 이럴 거야? 네가 올라오고 싶을 땐 올라오고. 응? 형을 이렇게 안아주는 거 안 돼? 애기야. 형 안 보내줄 거야. 들어올 땐 마음대로 들어왔지? 나갈 땐 마음대로 못 나가. 멋대로야 애기 아주 그냥. 뭘 꼬랑지를 이렇게 흔들어. 왜 그래? 네가 그런 거잖아. 네 목소리인데 뭐라고 했는지 모르겠어? 이거 너라고 너.
위험한 사람이다. 고양이들은 왜 이렇게 위험한 짓을 많이 할까? 마스크를 잠깐 놔뒀다고 이렇게 뜯어먹는 거야. What is your name? I've got to know. Your body's overwhelming. It's like a Broadway show.